우리에게 끊임없는 사랑과 기쁨을 선사해주는 반려견입니다. 그들의 평균 수명에 대해 이야기해볼게요. 치와와. 치와와는 일본에서 가장 인기가 많은 견종 중 하나로 멕시코에서 유래했습니다. 몸집이 작고 성격이 앙칼지기로 유명하며 평균 수명은 14년에서 18년입니다. 요크셔 테리어. 귀여운 외모와 달리 원래 영국에서 쥐잡이개로 활약한 견종이며 말티즈와 함께 한국에서 가장 많이 키우는 소형견입니다. 평균 수명은 14년에서 18년입니다. 포메라니안. 원래 썰매견이었으나 개량을 통해 작아졌으며 평균 수명은 14년에서 17년입니다. 닥스훈트. 토끼 같은 작은 동물을 사냥하기 위해 길러진 사냥견으로 닥스훈트 중 가장 오래 산 녀석은 21살로 기록되어 있습니다. 토이푸들. 견종지능 순위에서도 2위를 차지할 정도로 총명한 품종입니다. 털도 빠지지 않고 수명도 길어 많은 사랑을 받고 있는 만능 견종입니다. 평균 수명은 13년에서 16년입니다.